إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. އާދެ، ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު ނަމާދުފުޅު ކުރެއްވި ގޮތާ ބެހޭގޮތުން އަލްއިމާމު އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ ވާހަކަފުޅު ދައްކަމުން އެ ނަމާދާ ބެހޭގޮތުން ދައްކަވާފަ އޮތް އެއް ފަސްލެއްގަ، އަދި ނަމާދު ކުރެއްވި ގޮތް ބަޔާން ކުރުމަށްފަހުގަ ދެން އެ ވާހަކަ ނިންމަވާލަމުން ގެންނަވާފައި ފަސްލުގަ، އަދި ނަމާދުގެ ހުރިހާ ވާހަކަ ނިންމަވާލަމުން ނޫން، އެހެންނަމަވެސް ނަމާދު ކުރެއްވި ގޮތުގެ ތަފްޞީލް ދެއްވަމުން އާ ބާބުތައް ފަސްލުތައް ނިންމަވާލަމުން ވިދާޅުވަނީ، ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ނަމާދަށް ތެދުވެވަޑައިގަންނަވައިފިއްޔާ އެކަލޭގެފާނު އިސްތަށަށް ޖައްސަވައޭ. އެއީ އިމާމް އަޙްމަދު ރިވާ ކުރައްވާ ފަދައިންނޭ. އަދި އެކަލޭގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ނަމާދުފުޅުގަ ހުންނަވާއިރު ބައްލަވަނީ ސަޖިދަ، އެކަލޭގެފާނު ސަޖިދަ ޖައްސަވާތަން، ހަމައެކަނި އައްތަޙިއްޔާތުގަ އިންނަވާއިރު އެކަލޭގެފާނު ބައްލަވަނީ އެކަލޭގެފާނުގެ ޝަހާދަތް އިނގިލިފުޅަށް. އެއީ ޝަހާދަތް އިނގިލިން ޙަރަކާތް ކުރެވޭ ޙަރަކާތަށް. ދެން ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނުގެ ޤުއްރަތު ޢައިނު ކަމުގަ ލައްވާފަވަނީ ނަމާދު. މާނައަކީ އެކަލޭގެފާނުގެ ލޯފުޅުގެ ފިނި ކަމުގަ، އެކަލޭގެފާނުގެ ލޯފުޅަށް ފިނިކަން ލިބޭ ކަމަކީ، އަރާމު ލިބޭ ކަމަކީ، އުފާ ލިބޭ ކަމަކީ، އަރާމު ލިބޭ ކަމަކީ ނަމާދު ކަމުގަ ކީރިތި ﷲ ވަނީ ލައްވާފަ. އެހެންވީމަ، އެކަލޭގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކަމަކާ މެދު ހިތްޕުޅު ހަމަޖެހިވަޑައިނުގަންނަވާފިނަމަ، ނުވަތަ ކަމަކާ މެދު ކަންބޮޑުވެވަޑައިގަންނަވާފިނަމަ، ބިލާލް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، ޙަދީޘް ކުރައްވަނީ، "أرحنا بها يا بلال." ނުވަތަ، "يا بلال أرحنا بالصلاة." އޭ ބިލާލްއޭ، ނަމާދުން އަހަރެމެންނަށް ރާޙަތް ގެނެސްދޭށޭ، އަރާމު ހޯދަދޭށޭ. އަދި އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވަނީ، "وجعلت قرة عيني في الصلاة." ތިމަންކަލޭގެފާނުގެ ލޯފުޅުގެ އުފާ، އަރާމު އަދި ރާޙަތެއް ކަމުގަ ލެވިފަވަނީ ނަމާދޭ. ޤުއްރަތު ޢައިން މާނައަކީ ލޮލުގެ ޤުއްރަ. ޤުއްރަތަކީ ރުހުމާ އުފަލާ އަރާމު ލިބޭ ކަންތައްތައް. ދެން ޤުއްރަތު މި ނެގިފާ މީނަނީ ޤައްރަ. ޤައްރަޔަކީ ސާބިތުވެ، ސާބިތުވުން. އެމަ ޝޭޚް ޝަޢްރާވީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، ޤުއްރަތު ޢައިން އޭ ބުނުމުން އެ އިނގޭ އެއްޗަކީ، މީހަކަށް އޭނަ ބޭނުން ކަމެއް ލިބިގެން، އިތުރަށް އޭނަ އެހެން ފަރާތަށް އޭނަގެ ލޯ ހޫރެން ނުޖެހޭ ދަރަޖައަށް، އޭނަ އެން އެލިބުނު އެއްޗަކާ ނުވަތަ ކަމަކާ ބެހޭގޮތުން ހިތްހަމަ ޖެހޭ ދަރަޖައަށް މަތިވެރި އެއްޗެއް ލިބުނީމަ އެއޮތީ ޤުއްރަތު ޢައިނެއް ލިބިފަ. އެހެންވީމަ، ކީރިތި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުވަރުގޭގެ އަހްލުވެރިންނާ ބެހޭގޮތުން އަންގަވާފަ މިވަނީ، "فلا تعلم نفس ما أخفي لهم من قرة أعين." އެމީހުންގެ ލޮލުގެ ފިނިކަން، އެމީހުންގެ ލޮލުން އަރާމުކަން ލިއްބައިދޭނެ ކަންތައްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުވަރުގޭގަ ތައްޔާރު ކުރައްވާފަވާނެ، އެއްވެސް ނަފްސަކަށް ނޭނގޭ ދަރަޖާގެ މަތިވެރި ކަންތައްތައް. އަދި ހަމަ އެފަދައިން މުއުމިނުން މުސްލިމުން އެމީހުން ކުރާ ދުޢާގަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދަންނަވަނީ، "ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما." ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދަންނަވަނީ އަހަރެމެންގެ އަނބީންނާ އަހަރެމެންގެ ދަރީންގެ ތެރެއިން ޤުއްރަތު އަޢުޔުނެއް ދެއްވާނދޭ. އަނެއް އަހަރެމެންގެ ލޮލަށް ފިނިކަން އުފާވެރިކަން ލިބޭ ފަދަ އަނބީންނާ ދަރީން އަހަރެމެންނަށް ދެއްވާނދޭ. މާނަޔަކީ އެ އަނބީންނާ ދަރީން އެމީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވީމަ، ދެން އެހެން ފަރާތްތަކަށް އެމީހުންގެ ލޯ އަނބުރާ ހޫރާ ހަދަން ނުޖެހޭ ދަރަޖާގެ މަތިވެރި ހިތްހަމަޖެހުމެއް އެމީހުންނަށް ލިބިދޭނެ ފަދަ، އެމީހުން ހިތްހަމަޖެހޭ ފަދަ އަނބީންނާ ދަރީން އެމީހުންނަށް ދެއްވާނދޭވެ. އެ މި ދުޢާ ކުރަނީ. އެހެންވީމަ، ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ޤުއްރަތު ޢައިނަކީ ނަމާދު. މާނަޔަކީ އެކަލޭގެފާނުގެ ހިތްޕުޅަށް އަރާމާ އުފަލާ ލިބިވަޑައިގަންނަވަނީ ނަމާދުގަ. އެ ނަމާދަށް އެކަލޭގެފާނު ވެދެވަޑައިގަތީމަ ދެން އެހެން ފަރާތަކަށް އެކަލޭގެފާނުގެ ހިތްޕުޅެއް އެނބުރިގެނެއް ނުދާނެ. ދެން އިބްނުލް ޤައްޔިމް މި ވިދާޅުވާ ވާހަކަޔަކީ ވަރަށް ރަނގަޅު ވާހަކައެއް. އަޅުގަނޑުމެން އެކަންތައް ދަންނަންޖެހޭނެ. ވިދާޅުވަނީ މިހެން މިކަން އޮތުމާ އެކުގަ ވެސް އެކަލޭގެފާނުންގެ ފަހަތްޕުޅުގަ ތިބޭ މައުމޫމުންގެ ޙާލަށް ރިޢާޔަތް ކުރެއްވުމުން އެކަލޭގެފާނު ދުރުހެލިވަޑައި ނުގަންނަވައޭ. އެކަލޭގެފާނުގެ ހިތްޕުޅުގަ އޮންނަ ޚުޝޫޢުވެރިކަމާ، އަދި ނަމާދުން އެކަލޭގެފާނަށް އެ ލިބިވަޑައިގަންނަވާ އަރާމާ ފިނިކަމާ ފޮނިކަމާ މިކަންތައްތަކުގެ ސަބަބުން ވެސް އެކަލޭގެފާނުގެ ފަހަތްޕުޅުގަ ތިބި މީހުންގެ ޙާލާ މެދުގަ ފަރުވާތެރިވެވަޑައިގަތުން އެކަލޭގެފާނު ދޫކޮށެއް ނުލައްވައެވެ. އެހެންވީމަ، އިބްނުލް ޤައްޔިމް ވިދާޅުވަނީ، އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަމާދުފުޅަށް ވެދެވަޑައިގަންނަވަނީ އެ ނަމާދު ދިގުކުރެއްވުމުގެ ބޭނުންފުޅުގަ، ދިގުކުރެއްވުމުގެ ނިޔަތުގަ. އެ ނަމާދު ދިގުކޮށް ކުރައްވަން އެދިވަޑައިގެން ހުންނަވައިގެން ނަމާދަށް ވެދެވަޑައިގަންނަވަނީ، ނަމާދު ކުރަން ފައްޓަވަނީ. އެކަމަކު، އެކަލޭގެފާނު މި އިވިވަޑައިގަންނަވަނީ މިސްކިތުން ކޮންމެސް ކުޑަކުޑަ ތުއްތު ކުއްޖަކު ރޯ އަޑު. އެއީ، މިސްކިތަށް ފިރިހެނުން ވެސް އަންހެނުން ވެސް އާދޭ. އެ އަންހެނުން އަންނައިރު އެ ކުދިންގެ ތުއްތު ކުދިން ގޮވައިގެން އަންނަނީ. އެހެން މިސްކިތަށް ތުއްތު ކުދިން ވެއްދުމަކީ އެއްގޮތަކަށް ވެސް މަނާ ކަމެއް ނޫން. އެހެންވީމަ އެތަނުން ކުއްޖަކު ރޯ އަޑު ކީރިތި މާތް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އިވިވަޑައިގަންނަވާފިއްޔާ، އެ ނަމާދު އެކަލޭގެފާނު ލުއި ކުރައްވާ. އެ ނަމާދު އެކަލޭގެފާނު ކުރިން ބޭނުންފުޅުވި ދަރަޖައަކަށް ދިގެއް ނުކުރައްވާ. ކީއްވެގެންތޯ؟ އެއްކަލަ ތުއްތު ކުއްޖާގެ، ކުޑަ ކުއްޖާގެ މަންމަ އެކަލޭގެފާނުގެ ފަހަތްޕުޅުގަ ނަމާދު ކުރަން ހުންނާތީވެ، އެ ކުއްޖާގެ މަންމަގެ ހިތުގަ އޮންނާނީ އެއްކަލަ ކުޑަ ކުއްޖާ ބެހޭގޮތުން އެ ކުއްޖާޔަށް އަޅާލުމަށްޓަކާ އަވަހަށް ނަމާދު ނިންމާފަ ދިޔުމުގެ ޚިޔާލު. އެހެންވީމަ ރަސޫލުﷲ ފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ކުއްޖާގެ މަންމަޔަށް އުނދަގޫ ވެދާނެތީވެ ނަމާދު ލުއި ކުރައްވާ. މީ ރަސޫލުﷲ ފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުތަކުން އަޅުގަނޑުމެންނަށް ސާބިތުވާ ކަމެއް. އަދި ހަމަ އެފަދައިން ކީރިތި މާތް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެއްފަހަރަކު އެކަލޭގެފާނު ހަނގުރާމައެއްގެ ތެރޭގަ މަޝްޣޫލުވެވަޑައިގެން ހުންނަ ވަގުތެއްގަ، ނުވަތަ ހަނގުރާމައަކަށް ތައްޔާރުވަމުން ދިޔަ ވަގުތެއްގަ، ޢަދާވަތްތެރި ލަޝްކަރުގެ ކަންތައްތައް ބެއްލެވުމަށްޓަކާ މި ފޮނުއްވަނީ ޞަޙާބީންގެ ތެރެއިން ފަހްލަވާނަކު، ފާރިސަކު ފޮނުއްވާފަ. ދެން އޭގެ ފަހުގަ ކީރިތި މާތް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނަމާދުފުޅަށް މި ފައްޓަވަނީ. ފެއްޓެވި އިރުގަ އެއްކަލަ ޢަދުއްވުންގެ ލަޝްކަރުގެ ކަންތައްތައް ބެލުމަށްޓަކާ މި ފޮނުއްވި ޞަޙާބީ، އެ ފާރިސް ނުވަތަ ފަހްލަވާނު، އެބޭފުޅަކު ވަޑައިގަންނަވާ ދިމާޔަށް ރަސޫލުﷲ ފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބައްލަވަމުން ގެންދެވި ކަމަށް އެބައޮތް ރިވާ ކުރެވިފަ. ޞައްޙަ ޙަދީޘްގަ އެކަން ރިވާ ކުރެވިފަ އެބައޮތް. ޒާދުލް މަޢާދު ތަޙްޤީޤު ކުރެއްވި ޝުޢައިބުލް އަރްނައޫޠާ، ޢަބްދުލް ޤާދިރުލް އަރްނައޫޠު ވިދާޅުވަނީ، ޞައްޙަ ޙަދީޘުން އެކަން ސާބިތުވާ ކަމަށް. މާނައަކީ ރަސޫލުﷲ ފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނަމާދުގަ އެކަލޭގެފާނުގެ ޚުޝޫޢަވެރިވަޑައިގަތުން އެގޮތުގަސް މަނައެއް ނުކުރޭ. އެކަލޭގެފާނު ކުރައްވަމުން ގެންދިޔަ ކަންތަކާ މެދުގަވެސް، އެކަލޭގެފާނުގެ ނަމާދުން ހުންނެވި އިރުގަވެސް ކޮންމެސް ވަރަކަށް ޚިޔާލު ކުރެއްވުން. ދެން ހަމަ އެފަދައިން އަލްއިމާމް ބުޚާރީއާ އަލްއިމާމް މުސްލިމް މި ދެބޭފުޅުންނާ އަދިވެސް ޙަދީޘް ރިވާކުރައްވާ އެތައް ބޭބޭފުޅުންނެއް ރިވާކުރައްވާފައިވާ ޞައްޙަ ޙަދީޘުން ސާބިތުވޭ، ރަސޫލުﷲ ފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނަމާދެއް ކުރައްވަން ފެއްޓެވިއިރުގަ، ފަރުޟު ނަމާދެއް، ފަރުޟު ނަމާދެއް ކުރައްވަން ފެއްޓެވިއިރުގަ، އެކަލޭގެފާނު އެ ނަމާދު ކުރައްވަން ފެއްޓެވީ އުމާމާ ބިންތު އަބިލް ޢާޞް އިބްނު ރަބީޢަ ރަޟިޔަﷲ ޢަންހުމާ. މި ތުއްތު ބޭފުޅެއް އުމާމާ، މިކަމަނާ އުރުއްވައިގެން ހުންނަވައިގެން، ރަސޫލުﷲ ފާނުގެ ކާފަ ދަރިކަނބަލުން، ރަސޫލުﷲ ފާނުގެ ދަރިކަނބަލުން ޒައިނަބްގެ ދަރިކަނބަލުން އުމާމާ، އެކަމަނާ ތުއްޕުޅުއިރު، ތުއްތުއިރު، ރަސޫލުﷲ ފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ފަރުޟު ނަމާދެއް ކުރައްވަން މި ފެއްޓެވީ އެ ތުއްތު ދަރިކަނބަލުން، ރަސޫލުﷲ ފާނު ކާފަ ދަރިކަނބަލުން އުރުއްވައިގެން ހުންނަވައިގެން. އެ ނަމާދު ކުރައްވަން ފައްޓަވާފަ، އުރުއްވައިގެން ހުންނަވައިގެން ފައްޓަވާފަ، އެކަލޭގެފާނު ރުކޫޢަށް ވަޑައިގަންނަވަން ވީމަ، އަދި ސަޖިދައަށް ވަޑައިގަންނަވަން ވީމަ، އެކަމަނާ ބިންމަތީގަ ބާންދަވާފަ، އެކަލޭގެފާނު ރުކޫޢަށާ ސަޖިދައަށާ ވަޑައިގަންނަވަނީ. ދެން އޭގެ ފަހުގަ އަނެއްކާ ތެދުވަޑައިގަންނަވަމުން އެކަމަނާ ނަންގަވާ ކަމަށް ވާރިދުވެފަ ވަނީ. މިއިން ދޭހަވަނީ، ރަސޫލުﷲ ފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނަމާދުފުޅުގަ ހުންނަވާއިރު، ބޭނުމެއް، ޙާޖަތެއް، ކޮންމެހެން ކުރަން ޖެހިއްޖެ ޙަރަކާތެއް ކުރެއްވުމުގަ އެކަލޭގެފާނު ފަސް ޖެހިވަޑައި ނުގަންނަވާކަން. މާނައަކީ އެކަލޭގެފާނުގެ ފަހަތްޕުޅުގަ ތިބި މައުމޫމުންނާ ބެހޭގޮތުން އެބަ ވިސްނަވާ. އެކަލޭގެފާނު ކުރިފުޅުމަތިން އަންނާނެ، ޢަދުއްވުންގެ ލަޝްކަރުގެ ޚަބަރު ހިފައިގެން އަންނާނެ މުސްލިމް ޖާސޫސް އަންނަނީ ކޮންތާ ކޮންދިމާއަކުންތޯ އެ ބައްލަވާ. ދެން ޙަރަކާތް ވެސް އެ ކޮންމެހެން ގެންނަން ޖެހޭ ޙަރަކާތެއް، އެ ޙަރަކާތް ގެނައުމަށްޓަކާ ބޭނުމެއް، ޙާޖަތެއް އޮތް ކަމުގަ ވާނަމަ އެ ޙަރަކާތް ކުރުން އެއީ އޮތްކަމެއްކަން އެކަލޭގެފާނުގެ މަތިވެރި ސީރަތުން މި ދައްކަވަނީ. ރަސޫލުﷲ ފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ތުއްޕުޅު ކާފަ ދަރިކަނބަލުން އުމާމާ އުރުއްވައިގެން ހުންނަވައިގެން މި ނަމާދު ކުރައްވަނީ. ކުރައްވާ އިރުގަ ނަމާދަށް ފައްޓަވަނީ އުރުއްވައިގެން ހުންނަވައިގެން. ދެން އެކަމަނާ ރުކޫޢަށް ސުޖޫދަށް ވަޑައިގަންނަވީމަ އެކަމަނާ ބިންމަތީގަ ބާންދަވަނީ. ހަމަ އެފަދައިން އެކަލޭގެފާނުގެ ކިބައިން ވާރިދުވެފައިވާ ގޮތުގަ، ކީރިތި މާތް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނަމާދުފުޅު ކުރައްވަން ހުންނަވަނިކޮށް، ޙަސަންގެފާނު ނުވަތަ ޙުސައިންގެފާނު ރަޟިޔަﷲ ޢަންހުމާ، މި ދެބޭފުޅުން ތެރެއިން ކޮންމެސް އެއްބޭފުޅަކު ވަޑައިގެން، އެކަލޭގެފާނުގެ ގާކޮޅުގެ މައްޗަށް މި ސަވާރު ވަޑައިގަންނަވަނީ. އެކަލޭގެފާނުގެ ބުރަކަށިފުޅު މައްޗަށް މި އަރުއްވަނީ، އެކަލޭގެފާނު ސަޖިދައިން އޮންނަވަނިކޮށް. ދެން އެކަލޭގެފާނު ކީރިތި މާތް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސަޖިދާގަ ގިނަ އިރުތަކެއް ވަންދެން އޮންނަވަނީ ކީއްވެގެންތޯ؟ އެއީ ޙަސަންގެފާނު ނުވަތަ ޙުސައިންގެފާނު އެކަލޭގެފާނުގެ ބުރަކަށިފުޅު މައްޗަށް މި ސަވާރުވީ އެކަލޭގެފާނުގެ ކާފަ ދަރިކަލުން އެ ކުޑަ ތުއްތު ކުއްޖާ އޭނަ ކުރާ ކަމެއް ކޮށް ނިމިގެން ދަންދެކަށް. އެހެންވީމަ ދަންނަވަން މިއުޅޭ އެއްޗަކީ މިކަންތައް އެކަލޭގެފާނު އެ ސަޖިދަ އެ ދިގު ކުރެއްވީ އެ އެކަލޭގެފާނުގެ ބުރަކަށިފުޅު މައްޗަށް މި ސަވާރުވީ ތުއްތު ކުއްޖާއަށްޓަކާ. އެހެންވީމަ މިހެން ކަންތައް ކުރުމަކުންނެއް ނަމާދު ބާޠިލުވެގެން ނުދާނެ. އަދި ކޮންމެހެން ނަމާދުގަ ގެންނަން ޖެހޭ ޙަރަކާތެއްގެ ސަބަބުން ނަމާދު ބާޠިލުވެގެން ނުދާނެ. އަދި މިއީ ވެސް ހަމަ ޞައްޙަ ޙަދީޘްގަ އަލްއިމާމް އަޙްމަދު، ނަސާއީ، އަލްބައިހަޤީ އަދި މިނޫން ވެސް ތިބޭފުޅުން ރިވާކުރައްވާފަ ޙަދީޘްގަ އައިސްފަވާ ކަމެއް. ކޮންމެއަކަސް މި ވާހަކަ އެބައޮތް ތަފާތު އަޞްޙާބު ބޭބޭކަލުން ރިވާކުރައްވާފަ، އަބޫ ހުރައިރާ ރިވާކުރައްވާފަވޭ. އިމާމް އަޙްމަދު ރިވާކުރައްވާ ޙަދީޘެއްގަ އަބޫ ހުރައިރާ މި ޙާދިސާގެ ވާހަކަ ގެންނަވާފަވޭ. އެއީ ޙަސަން ދަރަޖާގެ ޙަދީޘެއް ކަމަށް މި ފޮތުގެ މުޙައްޤިޤުން ވިދާޅުވަނީ. އަދި އެހެން ބޭފުޅަކު އެއީ ޝައްދާދު އިބްނުލް ހާދު މި ޙާދިސާ ސިފަކުރައްވަމުން ވިދާޅުވަނީ، خرج علينا رسول الله صلى الله عليه وسلم في إحدى صلاتي العشي وهو حامل الحسن أو الحسين. ޝައްދާދު އިބްނުލް ހާދު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަހަރެމެންގެ ގާތަށް ނުކުމެވަޑައިގަތޭ. އަދި އަހަރެމެން ގާތަށް ނުކުމެވަޑައިގަތޭ ރޭގަނޑުގެ ދެ ނަމާދުން ކުރެ ކޮންމެސް އެއް ނަމާދެއް ކުރެއްވުމަށްޓަކާ. މާނައަކީ މަޣްރިބް ނަމާދު ނުވަތަ ޢިޝާ ނަމާދު މި ދެ ނަމާދުން ކުރެ ކޮންމެސް ނަމާދެއް ކުރެއްވުމަށްޓަކާ އަހަރެމެން ގާތަށް އެކަލޭގެފާނު ނުކުމެވަޑައިގެންނެވިއޭ. ނުކުމެވަޑައިގެންނެވިއިރު އެކަލޭގެފާނު ހުންނެވީ ޙަސަން ނުވަތަ ޙުސައިން މިތަނުން ކޮންމެސް އެއްބޭފުޅަކު އުރުއްވަވައިގެންނޭ. فتقدم فوضعه ثم كبر للصلاة. ދެން އެކަލޭގެފާނު ނަމާދު ކުރަން ވަޑައިގަންނަވާފަ އެ އުރުއްވައިގެން ހުންނެވި ކުއްޖާ، އެ ޙަސަންގެފާނު ނުވަތަ ޙުސައިންގެފާނު ކޮންމެސް އެއްބޭފުޅެއް، އެބޭފުޅަކު ބިންމަތީގަ ބޭންދެވި. ބޭންދަވާފަ ދެން ނަމާދަށް މި ވެދެވަޑައިގަތީ. ނަމާދަށް މި ތަކްބީރު ކިޔުއްވީ. فصلى. ދެން ނަމާދު ތަކްބީރު ވިދާޅުވެ އެކަލޭގެފާނު ނަމާދު ކުރެއްވި. فسجد بين ظهراني صلاته سجدة أطالها. ދެން އެ ނަމާދުގެ ތެރޭގަ ވަރަށް ދިގު ސަޖިދައެއް، ދިގުކޮށް ސަޖިދައެއް ކުރައްވާފިއޭ. މި ޙަދީޘް ރިވާކުރައްވާ ބޭފުޅަކު ވިދާޅުވަނީ، އެ ނަމާދުގެ ތެރޭގަ އެ ސަޖިދައެއް ވަރަށް ދިގުކޮށް ކުރައްވާފިއޭ. فقال، އެ ޝައްދާދު އިބްނުލް ހާދު ވިދާޅުވަނީ، إني رفعت رأسي فإذا الصبي على ظهر رسول الله صلى الله عليه وسلم وهو ساجد. ޝައްދާދު އިބްނުލް ހާދު ވިދާޅުވަނީ، އެ ސަޖިދަ ދިގުވެގެން ގޮސް ތިމަންކަލޭގެފާނު މި މޫނު ބޯ އުފުއްލަވާ ބައްލަވާލެއްވިއޭ. އެކަލޭގެފާނު އޮޅުމަކުން ކުރެއްވުނު ކަމެއް އެއީ، ގަސްދުގަ ކުރެއްވި ކަމެއް ނޫން. ކޮންމެއަކަސް އެބޭފުޅަކު މި ޙަދީޘް ރިވާކުރެއްވި ބޭފުޅަކު ވިދާޅުވަނީ، އެ ސަޖިދަ ދިގުވެގެން ތިމަންކަލޭގެފާނު ބޯ އުފުއްލަވާ ބައްލަވާލެއްވީމޭ، ބައްލަވާލެއްވި އިރުގަ އެއްކަލަ ތުއްތު ކުއްޖާ، އެ ޙަސަންގެފާނު ނުވަތަ ޙުސައިންގެފާނު ހުންނެވީ ނުވަތަ އިންނެވީ ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ބުރަކަށިފުޅު މަތީގައި، އެކަލޭގެފާނު އޮންނެވީ، ރަސޫލުﷲގެފާނު އޮންނެވީ ސަޖިދާގައި. فرجعت إلى سجودي. ދެން فرجعت في سجودي. ޝައްދާދު އިބްނު ހާދު ވިދާޅުވަނީ ދެން އަހަރެން އަނބުރާ އަހަރެންގެ ސަޖިދަޔަށް ރުޖޫޢަ ވެއްޖާމޭ. فلما قضى رسول الله صلى الله عليه وسلم الصلاة قال الناس يا رسول الله إنك سجدت بين ظهراني صلاتك هذه سجدة قد أطلتها فظننا أنه قد حدث أمر أو أنه يوحى إليك. ދެން ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ނަމާދުން އަވަދިވެވަޑައިގަތުމުން މީސްތަކުން ދެންނެވިއޭ، އޭ ﷲގެ ރަސޫލާއޭ، ކަލޭގެފާނު މި ނަމާދުގެ ތެރޭގަ ވަރަށް ދިގު ސަޖިދައެއް ކުރައްވާ، އެ ސަޖިދަ ފިސާރި ދިގު ކުރައްވާފީމުއޭ، އެ ދިގު ކުރެއްވި ކުރެއްވީނުން އަޅުގަނޑުމެންނަށް ހީވިއޭ ކަލޭގެފާނަށް ކަމެއް ވީކަމަށް، ކަލޭގެފާނަށް ކަމެއް ވީކަމަށް ތިމަންމެންނަށް ހީވިއޭ، ނުވަތަ ކަލޭގެފާނަށް ވަޙީ އަންނަނީ ކަމަށް އަޅުގަނޑުމެންނަށް ހީވިއޭ. އަދި ކަލޭގެފާނަށް ކަމެއް ވީކަމަށް އަޅުގަނޑުމެންނަށް ހީވިއޭ، އޭގެ މުރާދު މާނަޔަކީ ކަލޭގެފާނު އަވަހާރަވީ ކަމަށް، ނުވަތަ ކަލޭގެފާނު ހޭފުޅު ނެތުނީ ކަމަށް، އެކަހަލަ ކަމެއް ވީކަމަށް އަހަރުމެންނަށް ހީވިއޭ. ނުވަތަ ކަލޭގެފާނަށް ވަޙީ އަންނަނީ ކަމަށް، ވަޙީ ލިބިވަޑައިގެން އުޅެނީ ކަމަށް އަހަރުމެންނަށް ހީވިއޭ. قال، ދެން ރަސޫލުﷲގެފާނު ޙަދީޘްފުޅު ކުރައްވަނީ، فكل ذلك لم يكن، ތިޔައިން އެއްވެސް ކަމެއް ނުވެޔޭ. ولكن ابني ارتحلني، އެކަމަކު އަހަރެންގެ މި ދަރިފުޅު، ތިމަންކަލޭގެފާނުގެ މި ދަރިކަލުން، ތިމަންކަލޭގެފާނުގެ ގާކޮޅުގެ މައްޗަށް ސަވާރުވިއޭ. فكرهت أن أعجله حتى يقضي حاجته. ދެން އެ ދަރިކަލުން އޭނަގެ ބޭނުން ފުއްދުމުގެ ކުރީގަ އޭނަ އަވަސް ކުރުވުމަށް ތިމަންކަލޭގެފާނު ނުރުހިވަޑައިގަތީއޭ. މީ ޞައްޙަ ސަނަދަކުން އައިސްފައިވާ ޙަދީޘެއް ކަމަށް މި ފޮތުގެ މުޙައްޤިޤުން ވިދާޅުވަނީ. އެހެންވީމަ ދަންނަވަން މިއުޅޭ އެއްޗަކީ ނަމާދުގަ މިފަދަ ކަމެއް މީހަކު ކުރުމަކުންނެއް ނަމާދު ބާޠިލްވެގެންނެއް ނުދާނެ. ދެން ހަމަ އެފަދައިން މީހަކު ނަމާދަށް ހުންނަ މީހަކަށް ސަލާން ކުރުމަކީ އެއްގޮތަކަށް ވެސް ރަނގަޅު ކަމެއް ނޫން. އެހެންނަމަވެސް ނަމާދަށް މީހަކު ހުއްޓާ އެހެން މީހަކާ ސަލާން ކޮށްފިއްޔާ އޭނަޔަށް އިޝާރަތުން ރައްދު ދިނުން އެއީ ނަމާދު ބާޠިލްވާނެ ކަމެއް ނޫން. އެކަން އެނގޭ ކަމަކީ، ޒާދުލް މަޢާދުގެ މުއައްލިފް އަލްއިމާމް އިބްނުލް ޤައްޔިމް ވިދާޅުވަނީ، ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ސަލާމް ކުރެވިއްޖެ ކަމުގަ ވާނަމަ، އެކަލޭގެފާނު އިޝާރަތުން އެ ސަލާމަށް ރައްދު ދެއްވައި. އޭގެ ދަލީލަކީ، ޖާބިރު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، بعثني رسول الله صلى الله عليه وسلم لحاجة. ޖާބިރުގެފާނު ވިދާޅުވަނީ، ކީރިތިމާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ ކޮންމެސް ބޭނުންފުޅަކަށްޓަކާ ތިމަންކަލޭގެފާނު ތަނަކަށް ފޮނުއްވިއޭ. ثم أدركته وهو يصلي. ދެން ތިމަންކަލޭގެފާނު އެނބުރި ވަޑައިގެންނެވި އިރުގަ އެކަލޭގެފާނު ހުންނެވީ ނަމާދުފުޅު ކުރައްވާށޭ. فسلمت عليه فأشار إلي. ދެން ތިމަންކަލޭގެފާނު ވަޑައިގެންނެވިއިރު އެކަލޭގެފާނު ހުންނެވީ ނަމާދު ކުރައްވާށޭ. ދެން ތިމަންކަލޭގެފާނު އެކަލޭގެފާނަށް ސަލާމް ދެންނެވީމޭ. ދެން ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ތިމަންނަޔަށް އިޝާރަތް ކުރެއްވިއޭ. އިޝާރަތުން ސަލާމް ގެންނެވިއޭ. ނުވަތަ ސަލާމް ރައްދު ދެއްވިއޭ. މި އިމާމް މުސްލިމް އެކަލޭގެފާނުގެ ޞަޙީޙުގަ ރިވާ ކުރައްވާފަ ޙަދީޘެއް. އަދި އިމާމް މުސްލިމް ނޫން ބޭފުޅުން ވެސް މި ޙަދީޘް ރިވާ ކުރައްވާފަ. އެކަމަކު ވެސް ޙަދީޘަކީ ޞައްޙަ ޙަދީޘެއް. އަދިވެސް އަނަސް އިބްނު މާލިކް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، كان النبي صلى الله عليه وسلم يشير في الصلاة. ކީރިތިމާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ނަމާދުގަ އިޝާރަތް ކުރައްވައި. މީ އިމާމް އަޙްމަދު ރިވާ ކުރައްވާ ޙަދީޘެއް. އިމާމް އަޙްމަދު ރިވާ ކުރައްވާ މި ޙަދީޘަކީ ޞައްޙަ ސަނަދުން އައިސްފައިވާ ޙަދީޘެއް ކަމަށް ޒާދުލް މަޢާދުގެ މުޙައްޤިޤުން އެއީ ޝުޢައިބުލް އަރްނައޫޠާ، ޢަބްދުލް ޤާދިރު އަރްނައޫޠު ވިދާޅުވަނީ. އަދިވެސް ޞުހައިބް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، مررت برسول الله صلى الله عليه وسلم وهو يصلي فسلمت عليه فرد إشارة. ޞުހައިބް ވިދާޅުވަނީ، ތިމަންކަލޭގެފާނު ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ނަމާދުފުޅު ކުރައްވަން ހުންނަވަނިކޮށް އެކަލޭގެފާނުގެ ގާތުން ލާފަ ވަޑައިގެންނެވީމޭ. ވަޑައިގެންނެވިއިރުގަ ތިމަންކަލޭގެފާނު އެކަލޭގެފާނަށް ސަލާމް ދެންނެވީމޭ. ސަލާމް ކުރެއްވީމޭ. ކުރެއްވުމުން އެކަލޭގެފާނު އިޝާރަތުން ސަލާމަށް ރައްދު ދެއްވިއޭ. ދެން ރާވީ ވިދާޅުވަނީ، لا أعلمه إلا إشارة بإصبعه. މި ޙަދީޘް ޞުހައިބު ކިބައިން ރިވާ ކުރައްވާ ރާވީ ވިދާޅުވަނީ، ތިމަންކަލޭގެފާނަކަށް އެނގިވަޑައެއް ނުގަންނަވައޭ، އެ ރައްދުގެ ގޮތުން އެ ކުރެއްވި އިޝާރަތަކީ އެއީ އިނގިލިން ކުރެއްވި އިޝާރަތެއް ނޫން އެހެން އިޝާރަތެއް ކަމަކަށް. އެހެންވީމަ މިތާނގަ އެ ވިދާޅުވަނީ އިނގިލިން އިޝާރަތް ކުރެއްވި ކަމަށް ޞުހައިބު ކިބައިން ރިވާ ކުރައްވާ ރާވީ ވިދާޅުވަނީ. ކޮންމެއަކަސް މި ޙަދީޘް ވެސް މީ ހަމަ ޞައްޙަ ސަނަދުން އައިސްފައިވާ ޙަދީޘެއް، މި ޞުހައިބް ރިވާ ކުރައްވާ ޙަދީޘެއް. ޢަބްދުﷲ އިބްނު ޢުމަރު ވިދާޅުވަނީ، ރަޟިޔަﷲ ޢަންހުމާ، خرج رسول الله صلى الله عليه وسلم إلى قباء يصلي فيه فجاءته الأنصار فسلموا عليه وهو في الصلاة. ޢަބްދުﷲ އިބްނު ޢުމަރު ވިދާޅުވަނީ، ކީރިތިމާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޤުބާއަށް ވަޑައިގެން އެތާނގަ ނަމާދު ކުރެއްވިއޭ. ދެން އަންޞާރީ ބޭކަލުންގެ ތެރެއިން ބޭބޭކަލުން ކީރިތިމާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަރިހަށް ވަޑައިގެންނެވިއޭ. ވަޑައިގެން فسلموا عليه وهو في الصلاة. ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ނަމާދު ކުރައްވަން ހުންނަވަނިކޮށް އެ ބޭބޭކަލުން، އަންޞާރީ ބޭކަލުން އެކަލޭގެފާނަށް ސަލާމް ދެންނެވިއޭ، ސަލާމް ކުރެއްވިއޭ. فقلت لبلال. ދެން ޢަބްދުﷲ އިބްނު ޢުމަރު މި ވިދާޅުވަނީ، ބިލާލްގެފާނަށް ތިމަންނަ ދެންނެވީމޭ. ޢަބްދުﷲ އިބްނު ޢުމަރު ވިދާޅުވަނީ، ބިލާލްގެފާނު އަރިހުގަ ތިމަންނަ ސުވާލު ކުރީމޭ. ޢަބްދުﷲ އިބްނު ޢުމަރަކީ ޞަޙާބީންގެ ތެރެއިން ޒުވާން ބޭފުޅެއް. އެހެންވީމަ އެކަލޭގެފާނު ވަރަށް ބޭނުންފުޅުވާނެ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކަންތައްތައް ކުރެއްވިގޮތް އެނގިވަޑައިގަންނަވަން، ހޯއްދަވަން. އެހެންވީމަ ބިލާލްގެފާނަށް މި ދަންނަވަނީ، كيف رأيت رسول الله صلى الله عليه وسلم يرد عليهم حين كانوا يسلمون عليه وهو يصلي. ބިލާލަށް ޢަބްދުﷲ އިބްނު ޢުމަރު މި ދަންނަވަނީ، ކިހިނެއް ކަލޭގެފާނަށް އެބޭބޭފުޅުން، އަންޞާރީ ބޭކަލުން ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ނަމާދު ކުރަން ހުންނަވަނިކޮށް ސަލާމް ކުރެއްވުމުން، އެބޭބޭފުޅުންނަށް އެކަލޭގެފާނު ރައްދު ދެއްވަނިކޮށް ކަލޭގެފާނަށް ފެނިވަޑައިގަތީ ކޮންފަދައަކުންތޯއޭ؟ ބިލާލްގެފާނު މި ކުރެ މި ސުވާލު ކުރަނީ، ރަސޫލުﷲ ގެފާނު އެ އަންޞާރީ ބޭކަލުންނަށް ރައްދު ދެއްވަނިކޮށް ކަލޭގެފާނަށް ފެނިވަޑައިގަތީ ކިހިނަކުންތޯއޭ؟ ކިހިނަކުން ހެއްޔޭ ރައްދު ދެއްވީ؟ قال يقول هكذا. ބިލާލްގެފާނު ވިދާޅުވަނީ، ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ހައްދަވަނީ މިފަދައިންނޭ. وبسط جعفر بن عون كفه. ދެން މި ޙަދީޘް ރިވާ ކުރެއްވި ރާވީއަކު މި އަޅުގަނޑުމެންނަށް މި ޚަބަރު ދެއްވަނީ، ބިލާލްގެފާނު މި ޙަދީޘް ރިވާ ކުރައްވަމުން ކަންތައް ކުރެއްވިގޮތް. ރަސޫލުﷲ ދެން މި ޙަދީޘް ރިވާ ކުރެއްވި ރާވީގެ ތެރެއިން ހިމެނިވަޑައިގަންނަވާ ޖަޢުފަރު އިބްނު ޢައުން މި ކުރައްވާ ކަމަކީ އެކަލޭގެފާނުގެ މި އަތްތިލަފުޅު ހުޅުވާލައްވަނީ. ހުޅުވާލައްވާ، وجعل بطنه أسفل وجعل ظهره إلى فوق. އެކަލޭގެފާނުގެ އަތްޕުޅުގެ ބަނޑުފުށް ބިންމައްޗަށް ދިމާޔަށް، އެކަލޭގެފާނުގެ އަތްޕުޅުގެ ބުރަކަށި ފަރާތް ނުވަތަ ކަޅުހަން ވާވީ ފަރާތް މައްޗަށް މި ހައްދަވާލައްވަނީ. މާނައަކީ މިފަދައިން އިޝާރަތް ކުރެއްވިއޭ. ދެން މި ޙަދީޘްގެ މި ޙަދީޘަކީ އިމާމް ތިރްމިޛީއާ އަދިވެސް އެނޫން އެތައް ބޭފުޅުން ރިވާ ކުރައްވާފަ ޙަދީޘެއް. އިމާމް ތިރްމިޛީގެ ލަފްޒުގަ މިވަނީ كان يشير بيده. އެކަލޭގެފާނު، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ އަތްޕުޅުން އިޝާރަތް ކުރައްވާ ކަމުގަ ވިއޭ. އެހެންވީމަ މީވެސް، މި ޙަދީޘުން ވެސް މީގެ އެއްޗަކީ ސަލާމް، މީހަކު ސަލާމް ކުރުމުން އެ ސަލާމަށް އިޝާރަތުން ރައްދު ދިނުމަކީ ނަމާދު ބާޠިލުވާނެ ކަމެއް ނޫންކަން. ދެން ޢަބްދުﷲ ބިން މަސްޢޫދު ވިދާޅުވަނީ، قال عبد الله بن مسعود رضي الله عنه: لما قدمت من الحبشة أتيت النبي صلى الله عليه وسلم وهو يصلي فسلمت عليه فأومأ برأسه. ޢަބްދުﷲ ބިން މަސްޢޫދު ވިދާޅުވަނީ، ތިމަން ކަލޭގެފާނު ޙަބަޝައިން، އެ ޙަބަޝައިން ހިޖުރަ ކުރުމަށްފަހުގަ، ޙަބަޝައިން ރުޖޫޢަވެވަޑައިގެން، އެކަލޭގެފާނުގެ ރަސޫލުﷲގެފާނުގެ އަރިހަށް ވަޑައިގެންނެވިއިރު، އެކަލޭގެފާނު ހުންނެވީ ނަމާދު ކުރައްވާށޭ. ދެން އެކަލޭގެފާނަށް ތިމަން ކަލޭގެފާނު ސަލާމް ކުރެއްވުމުން، ސަލާމް ދެންނެވުމުން، އެކަލޭގެފާނު ބޮލުން އިޝާރަތް ކުރެއްވިއޭ. މި އިމާމް ބައިހަޤީ ރިވާ ކުރައްވާ ޙަދީޘެއް. މި ޙަދީޘަކީ އެހާ ވަރުގަދަ ޙަދީޘެއް ނޫން. މިދެންނެވި އަބޫ ޔަޢްލާ މުޙައްމަދު ބިން ޞަލްތު އޭ ކިޔުނު ރާވީން މި ޙަދީޘްގައި ވޭ. އެ ބޭފުޅަކީ ތެދުވެރި ބޭފުޅެއް، އެހެންނަމަވެސް ކޮންމެސް ވަރަކަށް ވަހުމުގެ ކަންތައް ކުރިމަތިވާ ބޭފުޅެއް. ކޮންމެއަކަސް އެހެން ޙަދީޘެއްގަ އެބަވޭ، ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާ ކަމަށް ރިވާޔަތްވެފައިވާ ޙަދީޘެއް. އަލްއިމާމް އިބްނުލް ޤައްޔިމް ވިދާޅުވަނީ މި ޙަދީޘަށް، އާދެ، އަބޫ ޣަޠްފާން ކިޔާ ރާވީއަކު އަބޫ ހުރައިރާ ކިބައިން ރިވާކުރައްވާ ޙަދީޘެއްގަ މިވަނީ، قال رسول الله صلى الله عليه وسلم: من أشار في صلاته إشارة تفهم عنه فليعد صلاته. ނަމާދަށް ހުރެފަ އިޝާރަތެއް މީހަކު ކޮށްފި ކަމުގަ ވާނަމަ، އަދި އެ އިޝާރަތަކީ އޭގެ މާނަ އެހެން މީހުންނަށް ދޭހަވާފަދަ، ވިސްނޭފަދަ ގޮތަކަށް އޮތް އިޝާރަތެއް ކަމުގަ ވާނަމަ، އެ ނަމާދު އަލުން އިޢާދަ ކުރާށޭ، އެ ނަމާދު އަލުން ކުރާށޭ. މި ޙަދީޘް މިދެންނެވީ މީހަކު ނަމާދަށް ހުރެފަ އިޝާރަތެއް ކުރުމުން، އެ އިޝާރަތަކީ އެ އިޝާރަތުގެ މާނަ އެހެން މީހުންނަށް ވިސްނޭފަދަ ގޮތަކަށް އިޝާރަތެއް ކަމުގަ ވާނަމަ، އެ ނަމާދު އަލުން އިޢާދަ ކުރާށޭ އޮންނަ ޙަދީޘުން މި ދޭހަވަނީ، އެ ނަމާދުގެ އެއްވެސް އިޝާރަތެއް ކޮށްގެން ނުވާނެކަން. އެހެންނަމަވެސް، އިމާމް އިބްނުލް ޤައްޔިމް ވިދާޅުވަނީ މީ ބާޠިލް ޙަދީޘެކޭ، حديث باطل. ސަބަބަކީ އިބްނު އަބީ ދާވޫދު، މި ޙަދީޘް ރިވާކުރައްވަނީ އަބޫ ދާވޫދު. އަބޫ ދާވޫދު ދެކެވަޑައިގަންނަވާ ގޮތުގަ ވެސް މީ އެހާ ވަރުގަދަ ޙަދީޘެއް ނޫން. ދެން އަބޫ ދާވޫދުގެ ދަރިކަލުން އިބްނު އަބީ ދާވޫދު ވިދާޅުވާ ގޮތުގަ މި ޙަދީޘް ރިވާކުރައްވާ އެއް ރާވީ އަބޫ ޣަޠްފާނަކީ މަޖްހޫލެއް، މާނައަކީ އޭނާގެ ޙާލު ނޭނގޭ ފަރާތެއް. އެހެންނަމަވެސް، އަލްއިމާމް އަލްޙާފިޡުލް ޢިރާޤީ އެ ރައްދު ދެއްވާ ވިދާޅުވާ ގޮތުގަ މި އަބޫ ޣަޠްފާނަކީ މަޖްހޫލެއް ނޫން. އެ ހަމަ އެ ރާވީގެ ޙަދީޘްތައް ބަލައިގަނެވޭ ދަރަޖާގެ ބޭފުޅެއް. އެހެންވީމަ، އަލްއިމާމު ޝައުކާނީ މި ޙަދީޘް ރައްދު ދެއްވަމުން ވިދާޅުވަނީ ވަރަށް ރަނގަޅު ވާހަކައެއް. ވިދާޅުވަނީ މި ޙަދީޘަކީ އެހާ ވަރުގަދަ ޙަދީޘެއް ނޫން. މިދެންނެވީ މީހަކު އިޝާރަތެއް ކުރިއިރު އެ އިޝާރަތުގެ މާނަ ވިސްނޭ ގޮތުން އެކަމުގަ ވާނަމަ، އެ ނަމާދު އަލުން އިޢާދަ ކުރާށޭ. މި ޙަދީޘް އެހާ ވަރުގަދައެއް ނޫން. އެހެންނަމަވެސް މި ޙަދީޘް ޞައްޙަ ކަމުގަ ބެލިޔަސް އަޅުގަނޑުމެން އޭގެ މާނަ ކަމުގަ ބަލަން ޖެހޭނީ އެއީ އެއްވެސް ބޭނުމަކާ ނުލާ، ޙާޖަތަކާ ނުލާ، މާނައަކީ އެކަމަށް މީހަކު ޙާޖަތްތެރިވެފައިވާ އިޝާރަތެއް ނޫން އިޝާރަތެއް ކުރީ، ނުވަތަ ސަލާމަށް ރައްދު ދިނުން ފިޔަވާ އެހެން އިޝާރަތެއް ކުރީ، އެހެން ވެއްޖިއްޔާ އެ ނަމާދު އަލުން ކުރާށޭ. މީހަކަށް ސަލާމް ކުރުމުން އެ އިޝާރަތުން ރައްދު ދީފިނަމަ، އެއީ ނަމާދު ބާޠިލުވާނެ ކަމެއް ނޫނޭ. އަދި އެކަމަކަށް ޙާޖަތްތެރިވެގެން، ބޭނުން ޖެހިގެން ކޮންމެހެން ކުރަން ޖެހިއްޖެ ޙަރަކާތެއް ކުރުމަކުން ނަމާދު ބާޠިލެއް ނުވާނެ. އެއީ އަޅުގަނޑުމެންނަށް ފެނިގެން ހިނގައްޖެ ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ތުއްތު ކުއްޖަކު އެކަލޭގެފާނުގެ އުރުގަ ބާންދަވާގެން ނަމާދު ކުރެއްވިއިރުގަ، އެ ކުއްޖާ ބާންދަވާފަ، ސަޖިދަ ރުކޫޢަށް ވަޑައިގަންނަވަން ބާންދަވާފަ، ފަހުން އެބަ ނަންގަވާ. އެހެންވީމަ މީގެ ޙަރަކާތްތަކެއް އެބަ ހިނގާ. އެ ޙަރަކާތްތަކަކީ އެއީ އެކަމަށް ބޭނުން ޖެހޭ ޙަރަކާތްތަކެއް. އެހެންވީމަ ބޭނުން ޖެހޭ، އެއަށް ޙާޖަތްތެރިވާ ޙަރަކާތެއް އޮވެގެން ނަމާދު ބާޠިލެއް ނުވާނެ. އަނެއްކާ މިކަމަށް ބާރު ލިބޭ އަނެއް ދަލީލަކީ ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު ކިބައިން ރިވާކުރެވިފައިވާ ގޮތުގަ، އެކަލޭގެފާނުގެ ގެކޮޅުގަ ނުވަތަ ކޮޓަރިކޮޅުގަ، ޢާއިޝަތުގެފާނު ކޮޓަރިކޮޅުގަ ކުރައްވާ ނަމާދު. ކޮޓަރިކޮޅެއް މިދަންނަވަނީ އެކަލޭގެފާނުގެ ގެކޮޅަކީ ކޮޓަރިކޮޅުތަކެއް، ޙުޖުރާތްތަކެއް. ބޮޑު ބޮޑެތި ބޮޑެތި ގޭގެތަކެއް ގެއެއް ނޯވޭ ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ. މިސްކިތާ އިންވެގެން ހުންނަ ޙުޖުރާތްތަކެއް. ކޮންމެ އަނބިކަނބަލަކަށް ޙުޖުރާއެއް، ކޮޓަރިއެއް ހުންނަނީ. އެހެންވީމަ ޢާއިޝަތުގެފާނުގެ އަރިހުގަ، ޢާއިޝަތުގެފާނުގެ ކޮޓަރިކޮޅުގަ ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ނަމާދު ކުރައްވާއިރުގަ، ރޭގަނޑުގަ ނަމާދު ކުރައްވާއިރުގަ، އެކަމަނާ އޮންނަވަނީ ރަސޫލުﷲ ފާނު ކުރިފުޅުމަތީގަ. އެހެންވީމަ ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ސަޖިދަ ޖައްސަވަމުން އެކަމަނާގެ ފާންޕުޅުގަ މި އަތްޕުޅުން ޖައްސަވަނީ. ޖެއްސީމަ އެކަމަނާގެ ފާންޕުޅު މި ކުރުކޮށްލައްވަނީ. ކުރުކޮށްލައްވާފަ، ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ސަޖިދައިން ތެދުވެވަޑައިގަތީމަ އެކަމަނާ އަނެއްކާވެސް ފާންޕުޅު ދަންމަވަނީ. އެހެން އެބައިން އައިސް. އެހެންވީމަ ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި ޢާއިޝަތުގެފާނުގެ ފާންޕުޅުގަ މި ޖައްސަވަނީ އެކަމަނާ ރަސޫލުﷲ ފާނަށް ތަން ދެއްކެވުމަށްޓަކާ އެ މި ކުރައްވާ ޙަރަކާތަކީ ވެސް އިތުރު ޙަރަކާތެއް. އެކަމަކު އޭގެ ސަބަބުން ނަމާދު ބާޠިލު ނުވާތީވެ އެކަލޭގެފާނު އެކަން ކުރައްވަނީ. އެއީ، ޢާއިޝަތުގެފާނު ވިދާޅުވަނީ، كنت أنام بين يدي رسول الله صلى الله عليه وسلم. ތިމަންކަމަނާ ރަސޫލުﷲ ފާނުގެ ކުރިފުޅުމަތީގަ، އެކަލޭގެފާނު ނަމާދުފުޅު ކުރައްވަން ހުންނަވާއިރުގަ ކުރިފުޅުމަތީގަ އޮށޯވެވަޑައިގެން އޮންނަވަމޭ. ورجلاي في قبلتي. އޮށޯވެ އޮންނަވާއިރުގަ ތިމަންކަމަނާގެ ފާންޕުޅު އޮންނަނީ، ދެ ފާންޕުޅު އޮންނަނީ އެކަލޭގެފާނުގެ ޤިބްލާވީ ދިމާލުގައި، މާނައީ އެކަލޭގެފާނު ސަޖިދަ ކުރައްވާ ތަނުގައި. فإذا سجد غمزني، ދެން އެކަލޭގެފާނު ސަޖިދަ ކުރައްވަން ބޭނުންފުޅު ވެއްޖެ، އެކަލޭގެފާނުގެ އަތްޕުޅުން ތިމަންކަމަނާގެ ފާންޕުޅުގަ ޖައްސަވާލައްވައޭ. فقبضت رجلي، އެހެން ޖައްސަވާލައްވާފިއްޔާ ތިމަންކަމަނާ ފާންޕުޅު ކުރުކޮށްލައްވަނީއޭ. فإذا قام بسطتهما، ދެން އެކަލޭގެފާނު ތެދުވެވަޑައިގަންނަވާފިއްޔާ، އަނެއްކާވެސް ޤިޔާމަށް ތެދުވެވަޑައިގަންނަވާފިއްޔާ ތިމަންކަމަނާ ފާންޕުޅު ދަމަވާލައްވަނީއޭ. ދެން އެކަމަނާ ވިދާޅުވަނީ، قالت والبيوت يومئذ ليس فيها مصابيح، އެ ދުވަސްވަރުގަ ގޭގޭގަ ބައްތިއެއް ނުހުރޭ، މި ދެންނެވި ބައްތިތަކެއް ނުހުރޭ. ކޮންމެއަކަސް މީން ވެސް އިނގޭ އެއްޗަކީ މިފަދަ ބޭނުންތެރި، އެ ޙަރަކާތަކަށް ބޭނުން ޖެހިފައިވާ ޙަރަކާތެއް ކުރުމަކުން ނަމާދު ބާޠިލުވެގެން ނުދާނެ ކަމަށް. އަދި ހަމަ މިފަދައިން މިކަމަށް ބާރު ލިބޭ އަނެއް ޙަދީޘަކީ ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަރިހުން ވާރިދުވެފައިވާ ޞައްޙަ ޙަދީޘްގަ، އިމާމު ބުޚާރީ ރިވާކުރައްވާފަ ޙަދީޘްގަ، ބުޚާރީ އަދި މުސްލިމް ރިވާކުރައްވާފަ ޙަދީޘްގަ އެކަލޭގެފާނު އޮންނާނެ، އެކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުންނަށް ކިޔާ ދެއްވާފަ، ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ނަމާދުފުޅު ކުރައްވަން، މިސްކިތުގަ ނަމާދުފުޅު ކުރައްވަން ހުންނަވަނިކޮށް، ޖިންނިޔަކު، މި ޖިންނީންގެ ޝައިޠާނުންގެ ތެރެއިން ޝައިޠާނަކު އައިސް އެކަލޭގެފާނަށް ހުށަހެޅިގަންނާނެ. ހުށަހެޅިގަނެ އެކަލޭގެފާނުގެ ނަމާދަށް އުނދަގޫ ކުރާނެ. ދެން އެކަލޭގެފާނު އެ ޖިންނީގެ ގާގަ ހިއްޕަވާނެ، އޭގެ ކަރުގަ ހިއްޕާފަ ބާރު ކުރައްވާނެ. އެ ބާރު ކުރެއްވި ކުރެއްވީނުން އެސޮރުގެ ކުޅު ދިޔާވެގެން އައިސް ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އަތްޕުޅަށް އޮހޮރިގެން އާކަމަށް އެކަލޭގެފާނު އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަވާނެ. ދެން އެކަލޭގެފާނު ބޭނުންފުޅުވާނެ އެސޮރު މިސްކިތެއްގެ ތަނބުގަ ބަންނަވާފަ، މީސްތަކުން ދުށުމަށްޓަކާ ބަންނަވާ ބާއްވަން. އެހެންނަމަވެސް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ހަނދުމަފުޅު ކުރެއްވޭނީ ސުލައިމާނު ޢަލައިހިއްސަލާމް ކުރެއްވި ދުޢާފުޅު. ސުލައިމާނު ޢަލައިހިއްސަލާމް ކީރިތި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދަންނަވާފަ އޮންނާނެ. އެކަލޭގެފާނަށް ފަހުގަ ދެން އެހެން އެއްވެސް ފަރާތަކަށް ނުދެއްވާފަދަ ވަރުގަދަ މުލްކެއް ދެއްވުމަށް. އެހެންވީމާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޖިންނި ސުލައިމާނުގެފާނަށް މި ތަސްޚީރު ކޮށްދެއްވީ. އެހެންވީމާ އޭގެ ފަހުގަ އެހެން އެއްވެސް ފަރާތަކަށް، ސުލައިމާނުގެފާނުގެ ފަހުގަ އެހެން އެއްވެސް ފަރާތަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން ކޮށެއް ނުދެއްވާ. އެހެންވީމާ ޖިންނި ގެނެސްގެން، ޖިންނި އޮޅުކޮށްގެން، ތިމާ ބޭނުން ގޮތަކަށް ޖިންނި ކަންތައް ކޮށްދޭ ކަމަށް، އެ ޖިންނި ލައްވާ ކަންތައް ކުރުވާ ކަމަށް ބުނާ މީހުން އެއީ ދޮގު ހަދާ ބައެއް. ސުލައިމާނުގެފާނަށް ފަހުގަ އެކަމެއް އެއްވެސް އިންސާނަކަށް ނެތް. އެހެންވީމާ ރަސޫލުﷲ ފާނު ބޭނުންފުޅުވީނަމަ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން ދެއްވީސް. އެހެންނަމަވެސް ސުލައިމާނު ޢަލައިހިއްސަލާމް، ރަސޫލުﷲ ފާނުގެ އަޚް ސުލައިމާނު ޢަލައިހިއްސަލާމް އެކުރެއްވި ދުޢާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޖާބަ ކުރެއްވި ގޮތް އެންމެ ފުރިހަމަ ގޮތުގަ ފުރިހަމަވެގެން ދިޔުމަށްޓަކާ ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި ޖިންނި ދޫކޮށްލެއްވީ. ކޮންމެއަކަސް މި ޖިންނި އައުމަކީ އެއް ގޮތަކަސް ވަހުމެއް ނޫން، ޚިޔާލެއް ނޫން، އެހެން ޙަޤީޤަތެއް. އެހެން ޙަޤީޤަތުގަ ވެސް އެސޮރު އައިސް ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އުނދަގޫކުރީ، އުނދަގޫކުރުމުން އެކަލޭގެފާނު އެސޮރު ގާގަ ހިއްޕެވީ، ހިއްޕަވާ އަދި ވަރަށް ބާރު އެސޮރުގެ ކަރުގަ ހިއްޕާ ބާރު ކުރެއްވީ. އެ ކުރެއްވުމުގެ ސަބަބުން އޭގެ އަނގައިން ސޮނި ނުވަތަ ކުޅު ދިޔާވެގެން އައިސް ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އަތްޕުޅަށް އޮހޮރިގެން ދިޔަ. އެހެންވީމާ މިތާ އަޅުގަނޑުމެން ދަންނަވަން އުޅޭ އެއްޗަކީ މިއީ ހަމަ އިތުރު ޙަރަކާތްތަކެއް ހިމެނޭ ކަމެކޭ. މި ޙަރަކާތްތަކުގެ ސަބަބުން އެކަލޭގެފާނު ކުރައްވަން ހުންނެވި ނަމާދުފުޅު ބާޠިލުވެގެނެއް ނުދޭ. ދެން މީ ހަމަ މިދެންނެވި މި ޖިންނި ގާގަ ރަސޫލުﷲ ފާނު ހިއްޕަވާ އެސޮރު ދެން ފަހުން ދޫކޮށްލެއްވި ވާހަކަ މީ އިމާމް ބުޚާރީއާ އަދި އިމާމް މުސްލިމް ރިވާކުރައްވާފަ ޙަދީޘެއްގެ ބައެއް. ހަމަ އެފަދަ ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ މިންބަރުގަ ނަމާދު ކުރައްވާފަ އެބަހުރި. ކީއްކުރަންތޯ؟ އެއީ މީސްތަކުންނަށް ނަމާދު ކުރާނެ ގޮތް ދަސްކޮށްދެއްވުމަށްޓަކާ. އެ ނަމާދު ކުރެއްވިއިރުގަ އެކަލޭގެފާނުގެ މިންބަރުފުޅުގެ މަތީގަ ނަމާދު ކުރައްވަނީ، ފައްޓަވަނީ. ދެން އެ މިންބަރުގެ މަތީގަ ހުންނަވާގެން އެކަލޭގެފާނު ރުކޫޢު ކުރައްވަނީ. އެކަމަކު އެކަލޭގެފާނު ސަޖިދައަށް ވަޑައިގަންނަން ވީމަ އެކަލޭގެފާނު މިންބަރުން ފައިބާވަޑައިގަންނަވަނީ. މިންބަރުން ފައިބާވަޑައިގަންނަވަނީ ހަމަ ޤިބްލައަށް ކުރިމަތި ލައްވާގެން ހުންނެވި ގޮތަށް ހުންނަވާ ފަހަތަށް ހިންގަމުން ހިންގަމުން ފައިބާވަޑައިގެން، މިންބަރުން ފައިބާވަޑައިގެން ސަޖިދަ ކުރުމަށްފަހުގަ އަނެއްކާވެސް މިންބަރަށް އަރާވަޑައިގެން މި ސަޖިދަ، މި ނަމާދު މި ފުރިހަމަ ކުރައްވަނީ. އެއީ އިމާމް ބުޚާރީއާ އަދި އިމާމް މުސްލިމް ރިވާކުރައްވާ ޙަދީޘެއްގަ މިކަން އޮންނާނެ ސާބިތުވާން. ދެން އެ ސަހްލު އިބްނު ސަޢަދު ރިވާކުރައްވާ ޙަދީޘެއްގަ ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މިފަދައިން ކަންތައް ކުރެއްވުމަށްފަހުގަ ދެން މިންބަރުގަ ހުންނަވާގެން ނަމާދު ކުރައްވާ، އަދި ރުކޫޢުވެސް ކުރައްވާފަ. ދެން ސަޖިދަ ކުރުމަށްޓަކާ މިންބަރުން ފައިބާވަޑައިގަންނަވަނީ ޤިބްލައަށް ކުރިމަތިލާގެން ހުންނަވާގެން ފަހަތަށް ހިންގަމުން ފައިބާވަޑައިގެން ސަޖިދަ ކުރުމަށްފަހުގަ އަނެއްކާވެސް މިންބަރަށް އަރާވަޑައިގަންނަވަނީ. މިގޮތަށް ނަމާދު ކުރެއްވުމަށްފަހުގަ އެކަލޭގެފާނު ވިދާޅުވަނީ، أيها الناس إنما صنعت هذا لتأتموا بي ولتعلموا صلاتي. އޭ މީސްތަކުންނޭ، ތިމަންކަލޭގެފާނު މިފަދައިން މިކަންތައް ކުރެއްވީ ތިބާ މީހުން ތިމަންކަލޭގެފާނަށް އިޤްތިދާވުމަށްޓަކައި އަދި ތިމަންކަލޭގެފާނުގެ ނަމާދު ތިބާ މީހުން ދަސްކުރުމަށްޓަކައި. އެހެންވީމާ ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެ ނަމާދު މިންބަރުގަ ކުރެއްވީ އެއީ މީސްތަކުން އުނގަންނައިދެއްވުމަށްޓަކާ، އެ ވަކި ޚާއްޞަ ސަބަބަކަށްޓަކާ. އެކަމަކު މިތާނގަ އަޅުގަނޑުމެންނަށް މި މުހިންމު ޕޮއިންޓަކީ އެކަލޭގެފާނު އެ ނަމާދު މިންބަރުގަ ކުރެއްވުމާ ސަޖިދަ ޖައްސެވުމަށްޓަކާ ފައިބާވަޑައިގަތުމުގަ އެ ހިންގެވި ހިންގެވުން، ފަހަތަށް ހިންގެވި ހިންގުން އެއީ އިތުރު ޙަރަކާތެއް. އެއީ ޙާޖަތެއް އެކަމަށް އެބައޮތް، ބޭނުމެއް އެބައޮތް. އެހެންވީމާ އެ ބޭނުން އޮތްގެން އެކަން ކުރެއްވީތީވެ ނަމާދު ބާޠިލުވެގެނެއް ނުދާނެ. ހަމަ އެފަދައިން ރަސޫލުﷲ ފާން ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު ނަމާދުފުޅު ކުރައްވަން ހުންނަވަނިކޮށް، ޢަބްދުލް މުއްޠަލިބްގެ ދަރިކޮޅުގެ ކުޑަކުޑަ ތުއްތު ދެ އަންހެން ކުދިން މި އަންނަނީ ކޯޅެމުން އަރާރުން ވަމުން، މި އަންނަނީ ރަސޫލުﷲ ފާން ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް. ރަސޫލުﷲ ފާން ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް މި އަންނަނީ ކުޑަކުޑަ ތުއްތު ދެ ކުދިން، ކުޑަކުޑަ ދެ ކުދިން، ކުޑަ ދެ އަންހެން ކުދިން، ޢަބްދުލް މުއްޠަލިބްގެ ދަރިކޮޅުގެ ދެ ކުދިން، އަނެއް އެކަލޭގެފާނަށް ބޮޑުބޭބެ ކިޔާ ދަރަޖާގެ އެކަލޭގެފާނާ ތިމާގެ ދެ ކުދިން، ކުޑަކުޑަ ދެ ކުދިން، ދެ އަންހެން ކުދިން މި އަންނަނީ ތޮޅެމުން، ކޯޅެމުން މި އަންނަނީ. އެހެންވީމަ ތޮޅެމުން، އޮޅުލެމުން މި ދެ ކުދިން އަންނާތީވެ ރަސޫލުﷲ ފާން ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ނަމާދަށް ހުންނަވަނިކޮށް މި އަންނަނީ. އެހެންވީމަ ރަސޫލުﷲ ފާން ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ނަމާދަށް ހުންނަވާފަ އެ ދެ ކުދިން ދުރުކުރެއްވި. ބައެއް ޙަދީޘްތަކުގަ ވާގޮތުގަ ދެ ކުދިން އައިސް ކޮންމެ ކުއްޖަކު ވެސް ރަސޫލުﷲ ފާނުގެ ކަކުލުފުޅުގަ މި އޮޅުލައިގަންނަނީ. ކުޑަކުޑަ ތުއްތު ދެ ކުދިން. މި ކުދިންގެ އިސްކޮޅު ވެސް އަރާނީ ރަސޫލުﷲ ފާނު ކަކުލުފުޅާ ހަމަޔަށް. އެ ޙަދީޘްގަ މިވަނީ ޢަބްދުﷲ ބިން ޢައްބާސް ރިވާ ކުރައްވަނީ، أنه مر بين يدي رسول الله صلى الله عليه وسلم هو وغلام من بني هاشم على حمار بين يدي رسول الله صلى الله عليه وسلم فنزلوا ودخلوا معه فصلوا. ޢަބްދުﷲ ބިން ޢައްބާސް ވިދާޅުވަނީ، އެކަލޭގެފާނާ އަދި ތުއްޕުޅުއިރު، އެކަލޭގެފާނާ އަދި ހާޝިމް ވަންހާގެ އެހެން ޅަ ޒުވާން ފިރިހެން ކުއްޖަކާ ދެމީހުން މި އަންނަނީ، ނުވަތަ ދެކުދިން މި އަންނަނީ ޙިމާރެއްގެ މަތީގަ. އައިސް ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކުރިފުޅުމަތިން ގޮސް، ކުރިފުޅުމަތިން ގޮސް އެ ޙިމާރުގެ މަތިން ފައިބާފަ އެކަލޭގެފާނާ އެކީގަ ނަމާދު ކުރަން ފެއްޓީ. އެކަލޭގެފާނާ އިޤްތިދާވެގެން. ދެން މިހެން އެބޭފުޅުން ވަޑައިގެންނެވުމަކު ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެ ނަމާދުފުޅު ހުއްޓަވައެއް ނުލައްވާ. ދެން ވިދާޅުވަނީ، فجاءت جاريتان تسعيان من بني عبد المطلب. ދެން މި އަންނަނީ ޢަބްދުލް މުއްޠަލިބުގެ ދަރިކޮޅުގެ ދެ ކުޑަކުޑަ ދެ އަންހެން ކުދިން ދުވަމުން ކަހަލަ ގޮތަކަށް، ބާރަށް ހިނގަމުން ނުވަތަ މަޑުން ދުވަމުން. فأخذتا بركبتيه. އައިސް ދެކުދިން ވެސް މި އޮޅުލައިގަންނަނީ ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ފައިންޕުޅުގަ. އެކަލޭގެފާނުގެ ފައިންޕުޅުން ބައްދަނީ. އެކަލޭގެފާނުގެ ކަކޫފުޅުގަ. ففرع بينهما. ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެ ދެކުދިން މި ވަކިކުރައްވަނީ. ހަމަ ނަމާދުގަ ހުންނަވައިގެން. އެހެންވީމަ ދަންނަވަން އުޅޭ އެއްޗަކީ، އެހެން އެކަންތައް ކުރެއްވުމުގަ އެ ހިނގާ ޙަރަކާތަކުން ވެސް ނަމާދު ބާޠިލުވެގެން ނުދާތީވެ އެކަލޭގެފާނު ހަމަ އެ ނަމާދު ދެމެހެއްޓެވި، ނަމާދުގަ ހުންނެވި. އެހެން ރިވާޔަތެއްގަ އައިސް މިވަނީ، އަބޫ ދާވޫދުގެ ރިވާޔަތެއްގަ އައިސް މިވަނީ، فجاءت جاريتان من عبد المطلب اقتتلتا فأخذهما. ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އަރިހަށް މި އަންނަނީ ޢަބްދުލް މުއްޠަލިބްގެ ދަރިކޮޅުން ދެ އަންހެން ކުދިން، ކުޑަ ދެ އަންހެން ކުދިން ތޮޅެމުން، ހަނގާ ކުރަމުން، މިދެންނެވީ އެކަކު އަނެކަކާ ތޮޅެމުން އަރާރުންވަމުން. ދެން ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެ ދެކުދިން ވަކިކުރެއްވި. ކޮންމެއަކަސް މީ ޙަސަން ދަރަޖާގެ ޙަދީޘެއްކަމަށް ފޮތުގެ މުޙައްޤިޤުން ވިދާޅުވަނީ. އެހެންވީމަ، ދަންނަވަން މިއުޅޭ އެއްޗަކީ، މިތާނގަ މުހިއްމު ކަމަކީ، މި ނަމާދުގަ ޙަރަކާތެއް ކުރާއިރު، އެއީ ބޭނުމެއް ޖެހިގެން، ޙާޖަތެއް އޮވެގެން ކުރާ ޙަރަކާތެއް ކަމުގަ ވާނަމަ، އެ ކަމުގެ ސަބަބުންނެއް ނަމާދު ބާޠިލުވެގެނެއް ނުދާނެ. އަދި ނަމާދަށް ހުންނަ މީހަކަށް މީހަކު ސަލާން ދިނުން، ސަލާން ކުރުމުން، އެ ސަލާމަށް ރައްދު ދިނުމުގެ ގޮތުން ކުރާ އިޝާރަތަކީ އެއީވެސް ނަމާދު ބާޠިލުވެގެން ދާނެ ކަމެއް ނޫނޭ. އެހެންނަމަވެސް، ނަމާދަށް ހުންނަ މީހަކު ބޭނުމެއް ނެތި ތަންތަނަށް ބެލުން، ޙަރަކާތް ކުރުން، އެއީ އެއްގޮތަކަށް ވެސް އޮތް ކަމެއް ނޫން. އެހެންނަމަވެސް، ޕޮއިންޓަކީ ނަމާދު ބާޠިލުވެގެން ދިޔުމަށްޓަކާ ބޭރު ޙަރަކާތް ކުރާ ޙަރަކާތް ޖެހޭނެ ވަރަށް ގިނަ ޙަރަކާތްތަކަކަށް ވާން. އެހެންވީމަ، އެންމެ ޙަރަކާތަކުން، އެއީ ބޭނުމެއް ނެތިވެސް ކުރާ އެއް ޙަރަކާތަކުން ދެ ޙަރަކާތަކުން ނަމާދު ބާޠިލު ނުވާނެ. ބައެއް ފިޤުހުވެރިން ވިދާޅުވޭ، ތިން ޙަރަކާތުން ނަމާދު ބާޠިލުވާނެ. އެކަމަކު، ގިނަ ޢިލްމުވެރިން ވިދާޅުވަނީ އެފަދައިން ތިން ޙަރަކާތު ކަނޑައަޅާފަ އެއްވެސް ދަލީލެއް ނެތޭ. އޭގަ އެންމެ ރަނގަޅު ގޮތަކީ ޢުރުފަށް، އާދަކާދަޔަށް ބެލުމޭ. އެއީ އާދަކާދަޔަށް ބަލާއިރު، މީހެއްގެ ނުވަތަ ބަލަން ހުންނަ މީހަކަށް އެމީހާ އެހެރީ އެ ޙަރަކާތް ގިނަކަމުން، ނަމާދަށް ހުރެގެން ޙަރަކާތް ކުރާ މީހާގެ ޙަރަކާތް ގިނަކަމުން އޭނަ އެހުރީ ނަމާދެއްގައެއް ނޫނޭ، މީހަކަށް ހިތަށް އަރާ ދަރަޖައަށް ޙަރަކާތް ގިނަވީ. އެހެންވެއްޖެ އޭނަގެ ނަމާދު ބާޠިލުވާނެ. އެހެންނަމަވެސް މީގެ މާނައެއް ނޫން އެގޮތަކަށް ނަމާދުގެ ޙަރަކާތް ކުރާ، އިތުރު ޙަރަކާތް، ބޭރު ޙަރަކާތް ކުރަން ހިތްވަރު ދިނުން. އެއެއް ނޫން ޕޮއިންޓަކީ. ޕޮއިންޓަކީ ހަމައެކަނި އެހެން ކޮށްލާ ޙަރަކާތަކުން ނަމާދު ބާޠިލުވާނެހޭ ނުވާނެހޭ. ޖަވާބަކީ އެފަދައިން ކޮށްލާ އެއް ޙަރަކާތަކުން ދެ ޙަރަކާތަކުން ނަމާދު ބާޠިލެއް ނުވާނެ. އެކަމަކު ޙަރަކާތްތައް ގިނަވެގެން ގޮސް، އިތުރު ޙަރަކާތް، ބޭރު ޙަރަކާތްތައް ގިނަވެގެން ގޮސް، ބަލަން ހުންނަ މީހަކަށް އެއީ ނަމާދު ހުރި މީހެކޭ ނޫނޭ ހީވާ ދަރަޖައަށް ޙަރަކާތް ގިނަވެއްޖެ އެ ނަމާދު ބާޠިލުވާނެ. މިހެން މިކަން އޮތަސް އިތުރު ޙަރަކާތެއް ނުކުރުން އެއީ އެދެވިގެންވާ ގޮތަކީ. ސަބަބަކީ ކީއްވެތޯ؟ އެއީ ނަމާދަށް ހުންނަ މީހާ އޭނަ އެ ހުންނަނީ ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ހުންނަ އިރުގަ އޭނަގެ ނަމާދުގަ ހުންނައިރު، ﷲގެ ޙަޟްރަތުގަ ހުންނަން ޖެހެނީ އެންމެ އަދަބުވެރިކަމާ އެކީގަ، އެންމެ ހެޔޮ ގޮތަށް. އެހެން ހުންނަ މީހާ، ނަމާދަށް ހެޔޮ ގޮތުގަ ހުންނަ މީހާ އޭނަ ފަރާތްފަރާތަކަށް ނޭނބުރޭނެ. އެ ފަރާތްފަރާތަށް އެނބުރުން އެއީ ޙަޤީޤަތުގަ ރަނގަޅު ކަމެއް ނޫން. އެހެންވެގެން އަޅުގަނޑުގެ ވާހަކަ ނިންމާލާނީ ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ދެއްވާފައި އިރުޝާދެއް. އެ އިރުޝާދަކީ އަޅުގަނޑުމެންގެ އިސްވެދިޔަ އުއްމަތްތަކުގެ ބައެއް ނަބީ ބޭކަލުން، އެ ބޭބޭފުޅުންގެ އުއްމަތަށް ވެސް ދެއްވާފައި އިރުޝާދެއް. އެ އިރުޝާދުގެ ތެރޭގަ އޮންނާނެ ނަމާދަށް ހުރެގެން ފަރާތްފަރާތަކަށް އެނބުރުން އެއީ ރަނގަޅު ކަމެއް ނޫންކަން. އަދި ރަސޫލުﷲ ފާން ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އަރިހުން ވާރިދުވެފައިވާ ޙަދީޘް، އަލް-ޙާރިޘުލް އަޝްޢަރީ ރަޟިޔަﷲ ޢަންހު ރިވާކުރައްވާ ޙަދީޘްގަ، މީ ޞައްޙަ ޙަދީޘެއް، ޝޭޚް އަލް-އަލްބާނީ ޞައްޙަ ޙަދީޘެއް ކަމުގަ ބައްލަވާފައިވާ ޙަދީޘެއް. އަދި މި ޙަދީޘް ރަސޫލުﷲ ފާން ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އަރިހުން ރިވާކުރައްވަނީ އަލް-ޙާރިޘް އަލް-އަޝްޢަރީ ރަޟިޔަﷲ ޢަންހު. ރަސޫލުﷲ ފާން ޙަދީޘްފުޅު ކުރައްވަނީ ޞައްލަﷲ ޢަލައިހި ވައަލާ ވަސައްލަމް، إن الله أمر يحيى بن زكريا بخمس كلمات أن يعمل بها ويأمر بني إسرائيل أن يعملوا بها فإنه كاد أن يبطئ بها. ރަސޫލުﷲ ފާން ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޔަޙްޔާ ޢަލައިހިއްސަލާމަށް، ޒަކަރިއްޔާގެފާނުގެ ދަރިކަލުން ޔަޙްޔާ ޢަލައިހިއްސަލާމަށް ފަސް ކަލިމައަކަށް ޢަމަލު ކުރެއްވުމަށް، އަދި އެ ކަލިމަތަކަށް ޢަމަލު ކުރުމަށް ބަނޫ އިސްރާއީލް ބާގާގެ މީހުންނަށް އެންގެވުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޔަޙްޔާގެފާނަށް އަމުރު ކުރެއްވިއޭ. ދެން ޔަޙްޔާގެފާނު އެކަންތައް ކުރެއްވުމުގަ ލަސްވުމާ ގާތަށް ވަޑައިގަތޭ. އެކަލޭގެފާނު ލަހެއް ނުކުރައްވާ އެކަމު ލަސްކުރެއްވުމާ ދާދި ކާރިއަށް ވަޑައިގެންނެވިއޭ. މިހެން ލަސްކުރެއްވުމާ ދާދި ކާރިއަށް ވަޑައިގެންނެވުނީމާ، ހަމަ ޔަޙްޔާގެފާނުގެ ދުވަސްވަރުގަ ޢީސާގެފާނު ޢަލައިހިއްސަލާމް ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަސޫލުކަމަށް ފޮނުއްވާފަ. އެމާ ޢީސާގެފާނު މި ވަޑައިގެންނެވުނީ ޔަޙްޔާގެފާނުގެ އަރިހަށް. ވަޑައިގެން ވިދާޅުވަނީ، قال عيسى إن الله أمرك بخمس كلمات لتعمل بها وتأمر بني إسرائيل أن يعملوا بها. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ކަލޭގެފާނަށް ފަސް ކަލިމައަކަށް، މާނައަކީ ފަސް ކަމަކަށް ޢަމަލު ކުރުމަށް ކަލޭގެފާނަށް އަމުރު ކުރައްވާފައޭ. އަދި ބަނޫ އިސްރާއީލް ބާގާގެ މީހުންނަށް އެކަންތައްތަކަށް، އެ ކަލިމަތަކަށް ޢަމަލު ކުރުމަށް ކަލޭގެފާނު އެމީހުންނަށް އަމުރު ކުރެއްވުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ކަލޭގެފާނަށް އަމުރު ކުރައްވާފައޭ. ދެން ވިދާޅުވަނީ، ޢީސާގެފާނު ވިދާޅުވަނީ، فإما أن تأمرهم وإما أن آمرهم. ކަލޭގެފާނު އެމީހުންނަށް އެކަންތަކުގެ އަމުރު ކުރައްވާށޭ، ނޫނީ ތިމަން ކަލޭގެފާނު އެމީހުންނަށް އެކަންތަކާގެން އަމުރު ކުރައްވާހުށީމޭ. އެކަންތަކުގެ އަމުރު ކުރައްވާހުށީމޭ. فقال يحيى، ޔަޙްޔާގެފާނު ވިދާޅުވަނީ، أخشى إن سبقتني بها أن يخسف بي أو أعذب. ކަލޭގެފާނު ތިމަން ކަލޭގެފާނުގެ ކުރީގަ، ތިމަން ކަލޭގެފާނަށްވުރެ ކުރިން ކަލޭގެފާނު އެކަންތައް ކުރައްވާފަ ކަމުގަ ވާނަމަ، އަނެއްކާ ބަނޫ އިސްރާއީލް ބާގާގެ މީހުންނަށް ތިމަން ކަލޭގެފާނު އެ ވާހަކައިން އަމުރު ކުރެއްވުމުގެ ކުރިން ކަލޭގެފާނު އެކަންތައް ކުރައްވާފަ ކަމުގަ ވާނަމަ، ތިމަން ކަލޭގެފާނު މިހުރިތަނަށް ގަނބާގެންފާނެތީވެ، ނުވަތަ ތިމަން ކަލޭގެފާނަށް ޢަޛާބެއް ލިބިވަޑައިގެންފާނެތީވެ، ތިމަން ކަލޭގެފާނު ބިރުފުޅުގެން ވަޑައިގެންނަވަމޭ. ދެން، فجمع الناس في بيت المقدس فامتلأ وقعدوا على الشرف فقال، ދެން ޔަޙްޔާގެފާނު ބަނޫ އިސްރާއީލް ބާގާގެ މީހުން ބައިތުލް މަޤްދިސަށް މި އެއްކުރެއްވި، އެއްކުރެއްވި އިރުގަ އެ އެއްކުރެއްވި ތަން މުޅިން ފުރިގެންދާ ދަރަޖަ. ދެން މީސްތަކުން އުސްކޮށް ހުންނަ ހުރިހާ ތަންތަނަށް އަރާ މި ތިބި މުޅި ތަން ފުރިގެން ގޮސް. ދެން ޔަޙްޔާގެފާނު ވިދާޅުވަނީ، إن الله أمرني بخمس كلمات أن أعمل بهن وآمركم أن تعملوا بهن. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ތިމަން ކަލޭގެފާނަށް ފަސް ކަލިމައަކަށް ޢަމަލު ކުރުމަށް އަމުރު ކުރައްވާފައި، އަދި ތިބާމީހުން އެ ކަލިމަތަކަށް ޢަމަލު ކުރުމަށް ތިމަން ކަލޭގެފާނު ތިބާމީހުންނަށް އަމުރު ކުރުމަށް ވަނީ ﷲ ތިމަން ކަލޭގެފާނަށް އަމުރު ކުރައްވާފައި. أولاهن، އޭގެތެރޭ ފުރަތަމަ ކަލިމައަކީ، އަދި ފުރަތަމަ ކަމަކީ، أن تعبدوا الله ولا تشركوا به شيئا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަންކޮށް، އެކަލާނގެއަށް އެއްވެސް ފަރާތަކަށް ޝަރީކު ނުކުރުމޭ. وإن مثل من أشرك بالله كمثل رجل اشترى عبدا من خالص ماله بذهب أو ورق. އެހެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޝިރުކުކޮށްފި މީހެއްގެ މިސާލަކީ، އޭނަގެ ހަމަ ޙަޤީޤީ އޭނަގެ އަމިއްލަ މުދަލުން، އެއީ ރަންކަމަށް ވިޔަސް ނުވަތަ ރިހިކަމަށް ވިޔަސް، އޭނަގެ އަމިއްލަ މުދަލުން އަޅަކު ގަން މީހެއްގެ މިސާލެއް. ދެން އެ އަޅަކު ގަނެފަ އެމީހާ މިވަނީ، فقال هذه داري وهذا عملي فاعمل وأد إلي. އެ އަޅު ކަލޭގެއަށް އެ މީހާ މި ބުނަނީ، އެ އަޅު މީހާ ގަން މީހާ މި ބުނަނީ، މީ ތިމަންނަގެ ގޯއްޗެއް، މިހިރީ ތިމަންނަގެ މަސައްކަތެއް. އެމަ ކަލޭ މަސައްކަތް ކުރާށޭ، ކޮށްފަ އެ މަސައްކަތުގެ ފައިދާ ތިމަންނައަށް ގެނެސްދޭށޭ. އެ މަސައްކަތުން ލިބޭ އެއްޗެއް ތިމަންނައަށް ގެނެސްދޭށޭ. فكان يعمل ويؤدي إلى غير سيده. އެކަމަކު މި އަޅު ކަލޭގެ މަސައްކަތް ކޮށްފަ އޭނައަށް ލިބޭ އެއްޗެއް މި ގެނެސްދެނީ އޭނަގެ ސާހިބު މީހާ ނޫން އެހެން މީހަކަށް. فأيكم يرضى أن يكون عبده كذلك؟ ތިބާ މީހުންގެ ތެރެއިން އެއްވެސް މީހަކު އެމީހެއްގެ އަޅު މީހާ މިގޮތަށް ކަންތައް ކުރަން ރުހޭނަމަ ހެއްޔޭ؟ އެހެންވީމަ، ޔަޙްޔާގެފާނު މި ޖައްސަވަނީ މިސާލެއް. އަޅުގަނޑުމެން އެންމެންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅުން. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މިއޮތީ މި ދުނިޔެ ދެއްވާފަ، އަޅުގަނޑުމެން ކުރަންވީ ޢަމަލުތައް މިއޮތީ ދައްކަވާފަ، ހެޔޮ ކަންތަކާ ނުބައި ކަންތަކާ. ހެޔޮ ކަންތައް ކުރަން މިއޮތީ އަމުރު ކުރައްވާފަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުކަން ކުރަން. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝަރީކު ކުރާ މީހާ، އެ ޝަރީކު ކުރަނީ ﷲ އޭނާގެ އަމިއްލަ ސާހިބު މީހާ ދޫކޮށްފަ އެހެން ފަރާތަކަށް މި އަޅުކަން ކުރަނީ. އެހެންވީމަ އެއްވެސް މީހަކު، މި އިންސާނަކުވެސް އޭނަގެ އާދަމުގެ ދަރިންގެ ތެރޭގަ މިއުޅޭ އިންސާނުން، އެމީހުންގެ ތެރޭގަ އުޅޭ އަޅުން، ނޯކަރުން، އަޅުން، އޭނަ ބުނާ ކަމެއް ނޫން އެހެން ކަމެއް ކުރާކަށް ނުރުހޭނެ. އެހެންވީމަ ހަމަ ޔަޤީނުންވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑިގެން ނުގަންނަވާނެ އެކަލާނގެ އެއްވެސް މީހަކު ޝަރީކު ކުރާކަށެއް. ދެވަނަ ކަމަކީ، وإن الله أمركم بالصلاة فإذا صليتم فلا تلتفتوا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާ މީހުންނަށް އަމުރު ކުރައްވޭ ނަމާދު ކުރުމަށް. ތިބާ މީހުން ނަމާދު ކުރާ ކަމުގަ ވާނަމަ، ނަމާދުގަ ފަރާތް ފަރާތަށް ނޭނބުރޭށޭ. فإن الله ينصب وجهه لوجه عبده في صلاته ما لم يلتفت. އަޅާ ނަމާދު ކުރާ އިރުގަ އޭނަ ފަރާތް ފަރާތަށް ނޭނބުރި، އޭނަ ނަމާދު ކުރާ އިރު، އޭނަ ނަމާދު ކުރާ އިރު ބަލަން ޖެހޭ ތަނަށް، އެ ސަޖިދަ ކުރާ ތަނަށް ބަލަހައްޓައިގެން ހުންނަ ހިނދަކު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަޔަށް ބައްލަވާވޮޑިގަންނަވާނެތޭ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ ދޫކޮށްލައްވާފަ އެނބުރިވަޑި ނުގަންނަވާނެތޭ، އޭނަ އެފަދައިން ނުއެނބުރޭހާ ހިނދަކު. وأمركم بالصيام فإن مثل ذلك كمثل رجل في عصابة معه صرة فيها مسك فكلهم يعجب أو يعجبه ريحها وإن ريح الصائم أطيب عند الله من ريح المسك. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާ މީހުންނަށް ރޯދަ ހިފުމަށް އަމުރު ކުރައްވައި. އޭގެ މިސާލަކީ، ތިބާ މީހުން، އެ ރޯދަ ހިފާ މީހާގެ މިސާލަކީ، ބާވަރު މީހުންގެ ތެރޭގަ، މީސްތަކުން، ބާވަރު މީހުންތަކެއްގެ ތެރޭގަ ވާ މީހެއްގެ މިސާލެއް. އެ މީހާގެ އަތުގަ ކޮތަޅެއްވޭ، އެ ކޮތަޅުގަ ހުވަނދު ނުވަތަ އަތަރު ވޭ. އޭގެ ސަބަބުން އެ ބާގަނޑުގެ ތެރޭގަ ހުރިހާ އެންމެންނަށްވެސް މީނަގެ މި ކޮތަޅުން ނުކުންނަ ހުވަނދުގެ ވަސް އެ ހުރިހާ އެންމެންނަށްވެސް މީރުވެ ރަނގަޅުވެގެންދޭ. ހަމަ އެފަދައިން ރޯދައަށް ހުންނަ މީހާގެ ވަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ހުވަނދަށްވުރެން، ގޮމަކަސްތޫރިއަށްވުރެން ހެޔޮވެގެންވޭ. وأمركم بالصدقة، ތިބާ މީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޞަދަޤާ ކުރުމަށް، ހޭދަ ކުރުމަށް، ﷲ މަގުގަ ހޭދަ ކުރުމަށް އަމުރު ކުރެއްވިއޭ. فإن مثل ذلك كمثل رجل أسره العدو. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަގުގަ ތިބާ މީހުން ހޭދަ ކުރުމަށް އަމުރު ކުރެއްވިއޭ. އެފަދައިން ހޭދަ ކުރާ މީހާގެ މިސާލަކީ، ޢަދާވަތްތެރީން އައިސް އޭނަ އަސީރުކޮށްފި މީހެއްގެ މިސާލެއް. فأوثقوا يده إلى عنقه. ދެން އޭނަގެ އަތް ގެންގޮސް އޭނަގެ ކަނދުރާޔާ އެކީގަ ކަސްތަޅު އެޅުވިއޭ. وقدموه ليضربوا عنقه. ދެން އޭނަ މަރާލުމަށްޓަކާ އެމީހުން އޭނަ ގެންދިޔައޭ. އެހެން ގެންދިޔުމުން فقال أنا أفدي نفسي منكم بالقليل والكثير ففدى نفسه منهم. ދެން އޭނަ ބުންޏޭ އަހަރެންގެ ނަފްސުގެ ފިދިޔައެއް ގޮތުގަ ކަލޭމެންނަށް އަހަރެން މި މަދު ތަކެއްޗާ ގިނަ ތަކެއްޗާ މި ހުރިހާ އެއްޗެއް އަހަރެން ދޭ ހުށީމޭ. މާނައަކީ އޭނަ ފިދިޔައެއް ގޮތުގަ މިހާ މިންވަރު ދޭނަމޭ، ދޭނަމޭ، އެހެން އިތުރު ކުރަމުން، ކުރަމުން، ކުރަމުން ގޮސް އެހެން ބުނުމުން އެމީހުން އޭނަ ދޫކޮށްލީ. ففدى نفسه منهم. އެއްކަލަ މީހުން މި ފިދިޔަ މަތި ކުރަމުން، ކުރަމުން، ކުރަމުން ދިޔާމަ، އެއްކަލަ މީހުން މީނަ އެ ފިދިޔަ ގޮތުގަ ފިދިޔަ ޤަބޫލުކޮށްފަ އޭނަގެ ދޫކޮށްލާފިޔޭ. އެމާ ޞަދަޤާ ކުރާ މީހާގެ މިސާލަކީ އެއީ. އެ ޞަދަޤާ ކުރުމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އޭނަ ކުށްފާފަތައް ފޮހެމުން، ފޮހެމުން، ފޮހެމުން ގޮސް އޭނަ އިރާދަކުރެއްވިޔާ ނަރަކައިން ﷲގެ ރަޙްމަތްފުޅުން ސަލާމަތްވާނެ. وأمركم أن تذكروا الله فإن مثل ذلك كمثل رجل خرج العدو في أثره سراعا. އަދި ތިބާ މީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޛިކުރު ކުރުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރެއްވިއޭ. އެފަދައިން ކަންތައް ކުރާ މީހާގެ މިސާލަކީ، އެމީހެއްގެ ފަހަތުން އޭނަގެ ޢަދާވާތްތެރިން ނުކުމެ، އޭނަ ހޯދަން އުޅެފި މީހެއްގެ މިސާލެއް. އޭނަގެ ޢަދާވާތްތެރިން ނިކަން ހަލުވިކޮށް އަވަސްކަމާ އެކީގަ އޭނަގެ ފަހަތުން އޭނަ ހޯދަމުން އަންނަ މީހެއްގެ މިސާލެއް. حتى إذا أتى على حصن حصين فأحرز نفسه منهم. އެކަމަކު އޭނަ ގޮސް ނިކަން ވަރުގަދަ، ނިކަން ބާރުގަދަކޮށް ރައްކާތެރިކޮށް ހެދިފައިވާ ކިއްލާއަކަށް ވަދެ އޭނަގެ އަމިއްލަ ނަފްސު ޙިމާޔަތްކޮށްފިއޭ. كذلك العبد. ހަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅާވެސް ވަނީ އެފަދައިންނޭ، لا يحرز نفسه من الشيطان إلا بذكر الله. އޭނަ ޝައިޠާނާ ކިބައިން ސަލާމަތްވާނެ މަގެއް ނޯންނާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޛިކުރު ކުރުން ފިޔަވާ. قال النبي صلى الله عليه وسلم، ދެން މި ބައިތައް ރަސޫލުﷲ ފާން ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މި އަޅުގަނޑުމެންނަށް މި ބައިތަކުން ޚަބަރު ދެއްވުމަށްފަހުގަ ވިދާޅުވަނީ، وأنا آمركم بخمس. ތިމަންކަލޭގެފާނު ތިބާ މީހުންނަށް ފަސް ކަމަކުން އަމުރު ކުރައްވަމޭ. الله أمرني بهن. އެކަންތައްތަކަށް ތިމަންކަލޭގެފާނަށް ﷲ ވަނީ އަމުރު ކުރައްވާފައި. السمع والطاعة والجهاد والهجرة والجماعة. އެއީ އަޑު އެހުމާ، ކިޔަމަންތެރިވުން، އަދި ޖިހާދު ކުރުން، ހިޖުރަ ކުރުން، އަދި އަދި ޖަމާޢަތާ އެކުގައިވުން. فإنه من فارق الجماعة قيد شبر فقد خلع ربقة الإسلام من عنقه إلا أن يراجع. އެހެނީ، އެންމެ ކާވަތެއްގެ މިންވަރަށް ވެސް ޖަމާޢަތަށް ވަކިވެގެންފި މީހާ ހަމަކަށަވަރުން އޭނާ އިސްލާމް ދީން ދޫކޮށްލާފިޔޭ. އެއީ އޭނާ އަލުން އަނބުރާ ޖަމާޢަތަށް ރުޖޫޢަ ނުވާ ކަމުގަ ވާނަމޭ. ومن ادعى دعوى الجاهلية فإنه من جثاء جهنم. أو كما قال صلى الله عليه وسلم. އާދެ، މި ޙަދީޘުގެ އަޅުގަނޑުމެން މުހިންމު ޕޮއިންޓަކީ، ޔަޙްޔާގެފާނު މި އަމުރު ކުރައްވަނީ، فإن الله أمركم بالصلاة فإذا صليتم فلا تلتفتوا فإن الله ينصب وجهه لوجه عبده في صلاته ما لم يلتفت. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާމީހުން ނަމާދު ކުރުމަށް އަމުރު ކުރައްވޭ، އަދި ނަމާދު ކުރާ ކަމުގަ ވާނަމަ ތިބާމީހުން އިލްތިފާތު ނުކުރާށޭ، ފަރާތްފަރާތަށް ނޭނބުރޭށޭ. އެމަ ފަރާތްފަރާތަށް އެނބުރުން، ޙަރަކާތް ކުރުން އެއީ ނަމާދުގަ އެދެވިގެންވާ ގޮތެއް ނޫން، އެކަށޭނެ ގޮތެއް ނޫން. އެއީ ނަމާދުގެ އަދަބާ މުޅިން ޚިލާފު ކަމެއް. ސަބަބަކީ އަޅުގަނޑުމެން މި ހުއްޓެނީ ކީރިތި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ. އެމަ ގަދަ ކީރިތިވަންތަ މާތް ﷲގެ ޙަޟްރަތުގަ ހުއްޓޭއިރު އަޅުގަނޑުމެން ވާން ޖެހެނީ އަދަބުވެރިކަމާއެކު ހުއްޓެން ޖެހެނީ. އިތުރު ޙަރަކާތްތަކެއް ކޮށްގެން ނުވާނެ. އެހެންވެ އެކަލާނގެ ޚުޝޫޢުވެރިކަމާއެކީގަ ހުއްޓުމަށްޓަކާ އަޅުގަނޑުމެން ޖެހޭނެ އަޅުގަނޑުމެންގެ ޙަރަކާތްތައް ވެސް، އަޅުގަނޑުމެންގެ ހުރިހާ ގުނަވަން ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚުޝޫޢު ކުރުވަން. وصلى الله وسلم على سيدنا محمد وآله وصحبه أجمعين. الحمد لله رب العالمين.